ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านงาน กับก๋านเดินต้าเดินตางต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม สามอย่างนี้เป๋นเสียงตี้เป๋นสิริมงคล มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงเต๋าไฟ มาเถิงในห้องน้ำ มาเถิงพวงมาลัยรถ มาแล้วเน่อ ป้อออกแม่ออก เสียงเป๋นสิริมงคลมาเถิงบ้านเถิงจองแล้ว ขอขอบคุณตี้ท่านตังหลายหื้อเกียรติเป๋นอย่างยิ่ง ฟังธรรมะกู้เจ๊ากู้เจ๊า เปื้อเป๋นเครื่องประดับในจิตในใจ๋ คนตี้มีคุณธรรมในจิตในใจ๋ บ่จ๋ำเป๋นจะต้องประดับประดานักเต้าใด คนตึงเคารพสักการะปู๋จา คนจึงเลื่องลือไหว้สาปฏิบัติธรรม ตั๋วงามแล้วใจ๋บ่งาม แต่งตั๋วจาใดจาใดก็ ยังมีคนครหานินทา เพราะสัตวโลกนี้เกิดมา เปิ้นฮ้องหลายอย่าง อย่างคนเฮานี้เปิ้นว่าสัตว์ตี้ประเสริฐ เป๋นสัตวโลกเหมือนกั๋น แต่ประเสริฐ คนเฮาประเสริฐต่อสิงสารสัตว์ตี้ไหน ประเสริฐอยู่ตี้ไหน อยู่ตี้คุณธรรม เพราะว่าอวัยวะต่างๆ มันมีเหมือนกั๋นหมด บ่ว่าจ๊างม้างัวควาย มีหูมีต๋า มีแข้งมีขาเหมือนกั๋นหมด ยังบ่ปอ ของเปิ้นยังมีนักเหลือเฮาก่อน มีงา มีเขา มีหาง เฮายังบ่มีเถิงขนาดนั้น งาก็บ่มี เขาก็บ่มี หางก็บ่มี แต่ว่าคนเฮานี่ประเสริฐตี้มีคุณธรรม ผัวตี้มีคุณธรรมเป๋นผัวตี้ประเสริฐ เมียมีคุณธรรม มีจริยธรรม เป๋นเมียตี้ประเสริฐ ตกลงว่าคนเฮานี้จะประเสริฐด้วยมีศีลมีธรรม คนเฮาจะมีความดีความชอบอยู่ตี้ศีลตี้ธรรม คนเฮาถ้าขาดความดีเหียแล้ว ก็จะเป๋นคนดีคนชอบบ่ได้ มีคนประณาม มีคนดูแควน ก๋านตี้ต้านตังหลายได้ฟังธรรมะกู้เจ๊ากู้เจ๊านั้น เป๋นก๋านเพิ่มเติมเสริมต่อบารมีตี้เฮาสร้างไว้ มีพระพุทธเจ้าเป๋นตั๋วอย่าง มีมารจะผจญพระพุทธเจ้า ผจญแล้ว ตึงเสนามาร ตึงธิดามาร พระเจ้าก็นึกเถิงบารมีตี้ทำมาในอดีต มารหมู่นั้นก็หายไปเหียหมด คนเฮานั้นบ่ได้นึกเถิงความดีของตั๋วเก่าตี้สร้างมา บ่เอามาผสมประสานกั๋น จึงเกิดความตุ๊กใจ๋ ความเครียดขึ้นตึงวันตึงวัน ไปอ่านหนังสือเล่มนึ่ง เฒ่าแก่มาจากเมืองจีน มาร่ำมารวยตี้เมืองไทย ปี๋นึ่งเฒ่าแก่ไปก๊าลำไยขาดทุน ลงทุนไป 2 ล้าน ได้บ่เถิงล้าน เข้าไปหาหลวงพ่อพุทธทาส บอกพระพุทธทาสไห้ตวยเดือดตวยว่า อั๊วะ ฉิบหายแล้วอาจ๋ารย์ หลวงพ่อพุทธทาสเปิ้นถามว่า ฉิบหายอะหยัง อั๊วะ ขาดทุนขายลำไย ลงไป 2 ล้านกว่า ได้ไม่เถิงล้านเลย อั๊วะ หมกแล้ว หลวงพ่อเปิ้นก็ว่า โอ้ มันบ่ใจ้ขาดทุนโล ก๋ำไรมันลดไปโล มันก็ว่าบ่ใจ้ มันเป๋นขาดทุน หลวงพ่อก็ว่าก๋ำไรมันลดไปนะ เฒ่าแก่ก็ถามหลวงพ่อว่า ก๋ำไรลดยังไง หลวงพ่อเปิ้นถามว่า เฒ่าแก่ ลุกจากเมืองจีนมาหยังมาพ่อง เปิ้นก็ว่า ไม่มีอะไรติดเนื้อติดตัวมาเลย อั๊วะหาเอง ทีแรกก็ไปฮับจ้างหาบน้ำไว้ต๋ามร้านต่างๆ ปอหาบน้ำได้ก็ขายน้ำแข็ง ขายน้ำแข็งก็ส่งน้ำ ส่งน้ำแข็งไปร้านต่างๆ จ๋นว่าได้เงินได้ทองมา ซื้อตี้ซื้อตางกับเปิ้นแล้วปลูกลำไย กู้ปี๋กู้ปี๋นั้นได้ก๋ำไร ปี๋นี้ปู๊ดตื่นไปเป๋นล้านป๋าย เกือบ 2 ล้าน ก็เลยเสียอกเสียใจ๋ เปิ้นบอกว่า เฒ่าแก่ ลุกเมืองไทยมาบ่มีหยังสักอย่าง ผ้าติดเนื้อเสื้อติดตั๋ว เวลานี้สวนตี้เฒ่าแก่ซื้อไว้นั้นมีไหนอะ มีหั้นอยู่ก่อ ก็มีอยู่ ว่าขาดทุนอะ เออ เฒ่าแก่มีเมียก็มี มีลูกก็มี มีรถใจ๊ก็มี เพราะฉะนั้นเฒ่าแก่จะไปว่าขาดทุนมันบ่ได้ อันนั้นมันก๋ำไรมันขาดไป ทุนตี้ของเฒ่าแก่มีอยู่ก็คือมีรถ มีสวน ปี๋หน้าฟ้าใหม่มันจะได้อยู่ เมื่อลุนปูนป๋ายมาเลื่อมใสกำสอนของหลวงพ่อ เลยบวชเป๋นตุ๊เจ้าเหีย เฒ่าแก่คนนั้น เพราะว่าเสียเงินเสียทองแล้วยังบ่ปอมาเสียใจ๋ตวยแถม คือคนเฮาบ่นึกเถิงบารมีตี้เฮาได้สร้างไว้ กึ๊ดฮอดหาเฮาแต่ก่อน จะถ่ายก็ไปถ่ายก๋างต้งปู๊น ฝนตกบ่ว่า ฟ้าฮ้องบ่ว่า ก๋างจ้อง ก๋างตังหน้า บิดตังหลัง ฮำฝนไป เกิบก็บ่ได้ใส่ เตี่ยวผืนเดียว เสื้อผืนเดียว นั่งอยู่บนหลังควาย แล้วกับเฮาอยู่บ่าเดี่ยวตึงวันตึงวันนั้นเป๋นเจื้อใด เฮือนก็มุงต๋องมุงคา ปี๋นึ่งก็เปลี่ยนคาเตื้อนึ่ง ในมุงกระเบื้อง ห้องน้ำห้องส้วมก็มีบนบ้าน ใค่ได้รถก็ได้ตวยเปิ้น ใค่ได้ตี้ดินก็ได้ตวยเปิ้น ใค่ได้สวนก็ได้ตวยเปิ้น ในบ้านก็มีเปียงตู้เย็น มีเผียวแอร์ เผียวพัดลม สะปะสะปื้นของสุขภาพ แล้วเฮาไปเดือดร้อนปี๋เดียวบ่ดาย ลำไยมันถูกก้อยบ้านก้อยเมือง แล้วเฮาไปเดือดว่าขาดทุน ลำไยถูกไปยังบ่ปอ เฮาเครียดตวยแถม ใจ๋เดือดร้อนกับก้าปุ๋ยก้ายา ก้าจ้างคนงานสะปะสะปื้น วุ่นวายจ๋นเป๋นเครียด จ๋นเป๋นผีบ้าไปก็มี บ่มีอันใดตี้จะมาแก้เรื่องนี้ได้ มีธรรมะธัมโมเต้าอั้นละตี้จะแก้ได้ ว่าเฮาจะมัน แต่ก่อนเฮาบ่มีสวน บ่าเดี่ยวเฮามีสวน ก๋ำไรมันลดไปบ่ดาย ตืนมันยังมีอยู่ ใค่ได้หยังก็ได้สมอกสมใจ๋ ต๋าสองแก่นยังดีอยู่ หูสองข้างยังได้ยินอยู่ มือสองข้างยังทำก๋านทำงานได้อยู่ ตี๋นสองข้างยังเตียวไปไหนมาไหนได้อยู่ อันเนี้ยเป๋นทุนของเฮาตี้ได้จากป้อจากแม่มา เฮาบ่ได้ขาดทุน ก๋ำไรมันลดลงไปปี๋เดียวบ่ดาย ปี๋หน้าเอาใหม่ อย่าไปเป๋นบ้าเป๋นบอ เสี้ยงเงินยังบ่ปอ เสียอกเสียใจ๋ตวยแถม บ่ใค่กิ๋นข้าวกิ๋นน้ำตวยแถม คนตี้แวดตั๋วเฮาก็เดือดร้อน ลาบ่ลาไปบนแผวผีเสือสางปู๊น เสื้อต้งเสื้อนา เสื้อวัดเสื้อวา ขอหื้อได้ก๋ำไรนักๆ ไปบนไปบานไว้ มันอยู่ตี้ตั๋วเฮา ปี๋ใดฟ้าฝนนัก ปี๋นั้นฝนน้ำฝนน้ำไม้ดี มันก็ถูก หอมหัวใหญ่ได้ราคา ปากั๋นปลูกหอมหัวใหญ่หื้อหมดเตี้ยงตึงบ้าน ราคามันถูก เฮาก็ฮู้ตี้มาตี้ไปอยู่ บ่ได้เกี่ยวข้องกับเสื้อต้งเสื้อนา เสื้อบ้านเสื้อจองหยังสักอย่าง เฮาก็ฮู้อยู่ เพราะว่ามันนัก หอมเตียมปลูกเตี้ยงตึงบ้านตึงจอง ราคามันก็ลดพ่อง จะหื้อมันแปงนั้นเป๋นไปบ่ได้ละ ถ้ามีบ่ฮ้ายบ่ดีนี่มันก็แปงนักล้ำไป ในบ้านในจองเผี้ยวเหียหมด ถางเหียหมด เอาลำไยเข้าใส่เตี้ยงตึงบ้านตึงเมือง มันก็ถูก เฮาฮู้สมุฏฐานมันอยู่ เขียวหวาน ใผก็ปลูกบ่ตกบ่เสี้ยง ล้มเอาลำไยออก เอาเขี้ยวส้มเขียวหวานเข้าใส่ มันบ่มีตี้ขาย มันก็ถูก ประท้วงรัฐบาล เอาส้มมาเทออกเป๋นเข่งเป๋นเข่ง เป๋นลำรถลำรถ หมู่นี้เป๋นต้น ก๋ำไรมันลดไป ตืนมันยังมีอยู่ เฮาต้องว่าอย่างอี้ เพราะฉะนั้นพระพุทธเจ้าบ่หวั่นวิตกต่อมาร พญามาร ธิดามาร ตี้มารบกวนจิตใจ๋ นึกเถิงบารมีตี้ได้สร้างมา ยังมีสวนอยู่ มีรถอยู่ มีคนใจ๊อยู่ มีจอง ต้นมะม่วง ต้นลำไยยังมีอยู่ มันยังบ่ล้มเตื้อ เฮาต้องทำทำไมอย่างอี้เป๋นต้น เอาธรรมะเนี่ย เอามาใส่จิตใส่ใจ๋ จ๋นกั๋วเปิ้นดูแควนเหีย ปึ้งไปใหญ่แล้ว เพราะฉะนั้น ตุ๊ลุงจึงได้นำเอาธรรมะมาเสนอหื้อครูบาอาจ๋ารย์พระสงฆ์พระเจ้าตังหลายได้ฟัง ตลอดเถิงป้อก๊าแม่ก๊า ข้าราชก๋านบ้านเมืองได้ฟัง ป้อยอุตสาหะวิริยะธรรมต่อๆ ไปแล้วก๋ำลังใจ๋เกิดขึ้น จริยธรรมหรือคุณธรรมก็คืออันเดียวกั๋นเนี่ย ถ้าใผมีไว้แล้วก็เป๋นคู่เป๋นคนดีได้ อย่าไปกึ๊ดว่าคนรวยเป๋นคนดี คนมียศถาบรรดาศักดิ์เป๋นคนดี อย่าไปกึ๊ดว่าอย่างนั้น ต้องคนมีคุณธรรมเนี่ยเป๋นคนดี ดังตี้เฮาเกยได้ยินกั๋นมาว่าครูบานั้นครูบานี้ บ่ใจ้รวยเต้าใด แต่เปิ้นมีคุณธรรม คนก็ยังยกย่องสรรเสริญอยู่ อาทิเช่นครูบาเจ้าศรีวิชัยเป๋นต้น ตลอดเถิงพระอภัยสารทะตี้เปิ้นจะแป๋งฮูปเป๋นหุ่นขึ้นมา เป๋นสังฆราชองค์แรกของในภาคเหนือ ตุ๊เจ้าตี้มีคุณธรรม ป้อหนานตี้มีคุณธรรม ป้อน้อย ปู่ป้าน้าอา ผัวเมียตี้มีคุณธรรม ต๋ายไปแล้วยังกึ๊ดเติงหากั๋นอยู่ เพราะฉะนั้นจึงขออยากหื้อปี้น้องตังหลาย ได้สละเวียกสละก๋านกั๋นเหียกำ ฟังธรรมเนี่ยสักชั่วโมง บ่เถิงชั่วโมง เกิ่งชั่วโมงตี้ตุ๊ลุงออกอากาศ ขอขอบคุณปี้น้องตังหลายทุกคนเน่อ ตี้เป๋นห่วงตุ๊ลุง โทรศัพท์มาถามอาก๋านอยู่ตลอดเวลา ตุ๊ลุงสบายแล้ว บ่ถ้าเป๋นห่วงเต้าใด ได้นำเอาจริยธรรมสำหรับป้อบ้านแม่บ้าน 10 อย่าง มาเสนอหื้อปี้น้องตังหลายได้อธิบายไปแล้วเก้าอย่าง ยังแถมข้อเดียว วันนี้จะจบละ ข้อตี้นึ่ง ไฟในจะไปนำออก ข้อตี้สอง ไฟนอกจะไปนำเข้าบ้าน ไฟนี่ก็คือของบ่ดีบ่ดัก เรื่องบ่ดีในบ้านผัวบ้านเมีย บ้านป้อผัวป้อเมีย แม่เมียแม่เมีย อย่าไปเอาไปเล่าหื้อคนตังนอกฟัง เปิ้นจะดูแควนหัว ข้อตี้สองว่าของตี้มันบ่ดี บ่มีสาระ อย่าไปนำเอาเข้าในบ้าน มันจะเฮียนแบบกั๋น ข้อตี้สามว่าฮู้จักตอบแทนแก่ผู้ตี้เกยหื้อ ฮู้จักตอบแทนบุญคุณของคนตี้เกยกั๋น เกยตอบแทนกั๋น เกยหื้อกั๋น ต้องหาวิธีตอบแทนจ๋นได้อย่างใดอย่างนึ่ง ข้อตี้สี่ อย่าไปหื้อแก่คนตี้บ่ควรหื้อ ถ้าไปอยู่บ้านป้อผัวแม่ผัว ป้อเมียแม่เมียแล้ว เช่นคนขี้คร้าน จะไปสนับสนุนมัน มันอยู่ง่ายกิ๋นง่าย มาขอติ๊กๆ อะหยังบ่ฮู้ พอมีสตางค์มาก็ล่นไปหาเปิ้น เปิ้นว่าไปอยู่บ้านเปิ้นแล้วอย่าไปหื้อมัน บ่มีก็อย่าไปว่า ถ้าหื้อไปคนนั้นคนว่า คนนี้ว่าหื้อ วันนี้บ่หื้อเตื้อ ข้อห้า ฮู้จักช่วยเหลือ ทั้งฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย เปิ้นเยียะเวียกเยียะก๋านหยังอยู่ จะไปยืนผ่อบ่ดาย คือเยียะจ้วยเปิ้น ตี้โบราณเปิ้นว่า อยู่บ้านท่านอย่าอยู่ดาย ปั้นงัวปั้นควายให้ลูกท่านเล่น อย่างน้อยตี้สุดก็ปั้นฮูกงัวฮูกควายหื้อเปิ้นเล่น หื้อลูกเปิ้นเล่น เฮากิ๋นข้าวเปิ้นไปวันคาบวันคาบ ไปเยียะหยังกับเปิ้น ช่วยเหลือตังฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย ข้อตี้หก ไม่นั่งเฉย ในเมื่อป้อผัวแม่ผัว ป้อเมียแม่เมียเยียะก๋าน จ้วยเหลือเปิ้น ข้อตี้เจ็ด ไม่บริโภคก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย จะไปกิ๋นก่อนเปิ้น หื้อกิ๋นกุ้มเดียวกั๋น หรือกิ๋นหลังเปิ้น ข้อตี้แปด ตื่นก่อนนอนทีหลัง ฮู้จักปรนนิบัติครอบครัวให้เหมาะสม เมื่อเจ๊าตื่นก่อนเปิ้น จะได้ดังข้าวดังไฟนึ่งข้าว ทำอาหารก๋านกิ๋น เมื่อคืนมาก็นอนเปิ้น ดับฟืนดับไฟเสร็จแล้วก็เข้านอนลูนเปิ้น อันนี้เป๋นตั๋วอย่างตี้ดี ข้อตี้เก้า เมื่อตะวาอธิบายว่า หื้อมีความยำเก๋งป้อผัวแม่ผัว ป้อเมียแม่เมีย หื้อยำเก๋ง หื้อกั๋วเหมือนกับกั๋วก๋องไฟ กั๋วงู หื้อระวังอยู่ตลอดเวลา กั๋วเปิ้นจังหัว กั๋วเปิ้นบ่ปอใจ๋ หื้อเคารพยำเก๋ง พยายาม วันนี้ข้อตี้ 10 หื้อมีความเคารพป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนเคารพเตวดา ถือว่าเปิ้นเป๋นเตวดาของเฮา อย่าไปถือว่าเปิ้นมีความฮู้ต่ำเหลือเฮา อย่างหมู่นี้เป๋นต้น มันมีตั๋วอย่างมาแล้ว เตื้อนึ่ง แม่อุ๊ยไปแอ่วหาหลาน หลาน แล้วก็ลูกญิงหรือลูกสะใภ้น่ะเป๋นครู ผัวเปิ้นก็เป๋นครูเหมือนกั๋น ลูกแม่ป้านั้นก็เป๋นครูเหมือนกั๋น เป๋นป้อจาย และแม่ป้าก็ไปแอ่วหาหลาน หลานฮบกิ๋นข้าว หลานน้อย ก็เลยม้ามข้าวหื้อหลาน ครูแม่ญิง ครูลูกญิงน่ะมันหันเข้าใส่ ลูกสะใภ้หันเข้าใส่ เอ็กเข้าใส่ อีแม่ ไปอย่างนั้น ปากสกปรก เปิ้นต๋ำเอา เลยม้ามข้าวบ่ได้ คนเฒ่าแม่ญิงก็มิ่งแหละ ก็ผัวมึงน่ะ ก็กูน่ะ ม้ามข้าวหื้อมันกิ๋น ใหญ่มาเต้าบ่าเดี่ยวนี้ เลยบ่ถูกบ่ลุ่งกั๋นไปเหีย เพราะว่าบ่จ้างอู้จ้าง เพราะฉะนั้นเปิ้นบอกว่าหื้อเคารพป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนกับเตวดานี่ หื้อเคารพเปิ้น เปิ้นก่ำลังม้ามข้าวอยู่ เฮาก็ว่าอั้น ละอ่อนเขามันเกยกิ๋นข้าวต๋ำแม่ แม่บ่ทำมา แม่กิ๋นเต๊อะ น้องจะต๋ำหื้อคนเดียว มันจาดม่วนน่ะ ใบเอกพอใส่ ปากสกปรก หมู่เนี้ย อู้นี่อู้ได้นะ ขอหื้อจ้างอู้ คะแนนหื้อจ้างอู้เต๊อะ บางเตื้อก็อู้ได้ไปเปือง แต่บ่จ้างอู้ มันก็เลยผิดเถียงกั๋นเรื่องน้อยเดียวบ่ดาย อย่างตี้ตุ๊ลุงเกยอู้หื้อฟัง สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น ลูกมันไปขบใส่หัด หัดนั่นก็คือขี้ทรายขี้ดินนั่นน่ะ ขบในข้าว ไห้ด่าข้าวตวย ป้อมันก็แป๋งใจ๋ดี เนี่ย น้อง จ้างมันเต๊อะป้อ ปี๋หน้านะ เฮาไปปลูกข้าวบนป๋ายไม้ปู้นเนาะ เฮาบ่ปลูกดินนะ มันจั่งขบมาใส่ ลูกมันกึ๊ดได้ใจ๋ได้ก็เลยบ่ไห้บ่ฮ้อง คนมันอู้กั๋นได้ลูก อู้กั๋นโล่งส่งกั๋นปอลูก จะฟั่งไปเอกไปแพใส่กั๋นเตื้อ บ่าเดี่ยวนี้เปิ้นต๋ำกั๋น มันต๋ำข้าวกั๋น มันใส่หลายอย่างแม่ น้องจะต๋ำหื้อเขา แม่ บ่มา มันม่วนแล้วลูก มันบ่ผิดหัวกั๋นแล้ว โบราณเปิ้นจึงว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เฮาต้องระวังตลอดเวลา เคารพยำเกรงเหมือนกับเตวบุตรเตวดา อันนึ่งเหมือนกับไฟ เหมือนกับงูมีพิษ อันนึ่งเหมือนเตวดา หื้อระวัง เนี่ยจะได้หื้อเปิ้นฮัก คนใดตี้อยู่ตี้ไหนบ่กั๋วเปิ้นจังนี่ นักแก่พ่อง อยู่ตี้ไหนบ่ได้ อยู่กับป้อเมียแม่เมียก็บ่ได้ ป้อผัวแม่ผัวก็บ่ได้ หื้อเอากำหมู่เนี้ยเข้าไปใจ๊ ไปประพฤติปฏิบัติเต๊อะ มันตึงได้ผล ผัวเปิ้นจัง ผัวเปิ้นบ่ชอบ เฮาจะได้ระวังไว้ อยู่ตวยเปิ้น คนตี้น่าฮักก็มี น่าจังก็มี คนใดตี้ว่า โอ้ จังจั้งใผหยัง บ่ใจ้อยู่ตี้เขาลูก คนใดอู้อย่างนี้ออกมานี่ก็นักแก่พ่องเน่อ ใผบ่ใค่คบพ่องเน่อ จังจั้งใผหยังนี่นะ เตื้อก็กิ๋นเหล้ากิ๋นยาเดือดบ้านจอง ตังบ้านตังจองเปิ้นก็มีเดือดป้นบ้านป้นจอง เอาไปเดือดนักนะ บ้านเหนือบ้านใต้เปิ้นสงบ บ้านเฮาเดือด จังจั้งใผหยังนี่นะ อันนั้นน่ะ หื้อระวังตั๋วพ่อง หื้ออยู่ตี้ไหนอย่าไปหื้อเปิ้นจัง หื้อเปิ้นชอบนะ ฮักนะ เฮาก็บ่เอา หื้อเปิ้นชอบใจ๋นะ หื้อทำประโยชน์หื้อแก่บ้านแก่เมือง เปิ้นไปเหมืองไปฝายก็บ่ไปตวยเปิ้น เถิงเวลาน้ำมาก็ใจ๊ตวยเปิ้น นึ่งข้าวเป่าไฟก็บ่เยียะ เถิงเวลากิ๋นนี้เอาก่อนเปิ้น เอาน้ำมันหมูทาอ้งมือปั้นข้าวละ ปั้นใหญ่กว่าเปิ้น เวลานึ่งข้าวหุงแกงใส่ผักใส่ไม้ กกจิ๊นกกป๋าบ่เยียะ เถิงคาบข้าวมาเอาก่อนเปิ้น หมู่เนี้ย หื้อระวังไว้พ่อง ขาดจริยธรรม ตึงหมดกั๋นมันมี 10 ข้อ ตุ๊ลุงสัญญาว่าใผตอบได้ตึง 10 ข้อ ถ้าตุ๊ลุงถาม จะหื้อรางวัล เอ๊ะ ฮู้สึกว่ามันจะยากเนาะเฮ้ย มันจะยาก ลำบากหน้อย เฮาจะเปลี่ยนเป๋นวิธีอื่น ตึง 10 ข้อมันจะจ๋ำยาก ถ้าตอบได้ก็จะอ่านต๋ามตี้จดไว้นั่นน่ะ มันจะบ่ยุติธรรม บ่ยุติธรรม เพราะฉะนั้นจะเปลี่ยนลายใหม่ กำถามนี้บ่ถามละ เพราะว่าจะอ่านหนังสือตอบ ข้อ 1 ข้อ 2 นี้อาจจะได้ละ ไฟในจะไปนำออก ข้อ 2 ไฟนอกจะไปนำเข้า ข้อ 3 ฮู้จักตอบแทนผู้ตี้เกยหื้อ ข้อ 4 อย่าหื้อแก่คนตี้บ่ควรหื้อ เจ้นคนขี้คร้าน ข้อ 5 ฮู้จักจ้วยเหลือในบ้านในจอง ข้อ 6 บ่นั่งเฉยในเมื่อเปิ้นเยียะเวียกเยียะก๋าน ป้อผัวแม่ผัว ป้อเมียแม่เมีย เยียะเวียกเยียะก๋าน เยียะตวยเปิ้น ทำตวยเปิ้น ข้อ 7 บ่กิ๋นก่อนป้อเมียแม่เมีย ป้อผัวแม่ผัว ข้อ 8 ตื่นก่อนนอนหลัง ฮู้จักปรนนิบัติหื้อเหมาะสม จะไปหื้อมันเกิน ข้อ 9 หื้อมีความเคารพยำเกรงป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนก๋องไฟ ถือว่ามันจะป้องกะง่องใส่เฮาวันใดวันนึ่ง หื้อเคารพยำเกรงไว้ ข้อตี้ 10 ข้อสุดท้ายว่าหื้อมีความเคารพยำเกรงป้อผัวแม่ผัว ป้อเมียแม่เมีย เหมือนเคารพเตวบุตรเตวดา อย่าไปลาสา อยู่ตี้ไหนใค่หื้อเปิ้นฮัก ทำประโยชน์หื้อแก่สังคม จะไปหันแก่ตั๋วเอาผลประโยชน์อย่างเดียว ถ้าได้ผลประโยชน์อย่างเดียวนี่คนก็บ่ใค่ชอบ อย่างอื่นดีตึก เยียะเวียกเยียะก๋านดีตึก แต่ว่าหวังผลประโยชน์ บ่าเดี่ยวนี้คนเฮามันอยู่ง่ายกิ๋นง่ายเกินไป มีหลายคนบอกว่าคนไทยเนี่ยชอบง่ายๆ ป้อแม่เยียะไฮ่เยียะนามาสมบุกสมบัน ส่งลูกเข้าฮ่ำเข้าเฮียน เป๋นหัวหน้าคน บ่เยียะเวียกเยียะก๋าน บ่เยียะไฮ่เยียะนาละ ไปเป๋นข้าราชก๋าน มันกิ๋นง่าย ของเติงเดือนมาก็ได้ละ เติงเดือนมาก็ได้ละ ไฮ่นานี่ปี๋ไหนได้เตื้อนึ่ง บ่สืบบ่ซ้าย เพราะฉะนั้นคนต่างชาติจึงมากอบโกยมาร่ำมารวยบ้านเฮา เพราะว่าเปิ้นฮู้จักก้าของเงิน วันนี้ได้ก๋ำไรเต้าอี้ก็เก็บไว้ พยายามหื้อมันเจริญรุ่งเรืองขึ้น คนเมืองคนไทยเฮานี่ชอบกิ๋นเงินเดือน ชอบเอาบัตรเครดิต ยืมเงินตี้ไหนก็ได้ เป๋นหนี้เป๋นสิน เอาตังนี้ไปใจ๊ตังนั้น ตังนั้นไปใจ๊ตังนั้น ชอบอยู่ง่ายกิ๋นง่าย ชอบเล่นก๋านพนันมันได้ง่าย ชอบเล่นหวยเล่นแชร์มันได้ง่าย เพราะฉะนั้นธรรมนี้จึงบ่เข้าเถิงจิตเถิงใจ๋เถิงตั๋วเก่า เตลิดเปิดเปิงไปเลย แต่คนต่างชาตินี่ฮู้สึกว่า จะว่าเปิ้นขี้โลภก็บ่ใจ้ เปิ้นฮู้จักก้าของเงิน คนไทยเฮานี้บ่ใค่ฮู้จักก้าของเงิน ของมีแล้วก็เอามาแถมอยู่ เอามาแถมของเก่าแล้วก็ดอกเบี้ยออกบุ่นบุ่นบุ่น ลาบ่ลาเปิ้นหื้อเงินก๋องทุนเงินล้านมา ไปยืมเอาเปิ้น บ่ฮู้ว่าจะเอามาเยียะหยัง เปิ้นว่าก๋องทุนเงินล้าน เอามาแป๋งตืน เลี้ยงเป็ดเลี้ยงไก่ วันนั้นหันทีวีลง มีป้อจายคนนึ่ง ขาบ่มี เอาหัวเข่าไปจ้ำตี้เก๊าขาปู๊น มือแกว่งนี่ไปต๋ำใส่ต๋าตี๋นลุบๆ เลี้ยงงัวขายกำสองตั๋วสามตั๋ว ยังบ่ปอ ซื้อรถสามล้อเครื่อง ฮับจ้าง มีตี๋นเนี่ยน้อยเดียวนะ ตี้หัวเข่าไปจ้ำตี้เก๊าขาปู๊น ขาบ่มีสักเผิก เพราะว่าความอุตสาหะวิริยะเปิ้นเอาถ่ายมาหื้อคนหัน บ่หื้อคนเฮามักง่าย อยู่ง่าย กิ๋นง่าย เซาะหาผัวนี่ได้คนนั้น ละคนนี้ เอาคนนั้น ลูกเกิดมา เอาไปหื้อป้อหื้อแม่เลี้ยงเนี่ย บ่จ้างใผเลี้ยงละ มันกิ๋นง่าย อยู่ง่ายเกินไป ถ้าเฮาอาบน้ำฟังธรรมกั๋นเหียพ่อง เฮาจะได้จ้วยกั๋นปฏิบัติต๋ามหลักศีลหลักธรรม อันใดตี้มันง่ายๆ ก็ไปอันตี้หั้น มันจะเป๋นคนตี้หันแก่ตั๋วลงไป เออ ป้อออกแม่ออก ลุกเน่อ บ่าเดี่ยวนี้ 6 โมง 37 นาทีละ 35 36 37 นาทีละ ถ้าลุกแล้วก็แล้วไปเน่อ ต่อนี้ไปมันจะเจ๊าไปตึงวันตึงวัน นานแจ้งและปันค่ำ ถ้าผ่อเต๊อะ นานแจ้งและปันค่ำ นานค่ำ 6 โมงตะวันยังมีอยู่ และนานแจ้ง แจ้ง แจ้งโวย นานค่ำ ตั้งนี้ต่อไป ตะวันมันจะอ้อมเข้าไปตางใต้ละ นานแจ้ง นานค่ำ วัน นานแจ้ง ตะวันจะอ้อมเข้าไปละ ใผยังบ่ลุก ลุกเหียเน่อ เสียงก๊องเสียงก๋องมาเถิงหูเถิงใจ๋แล้ว วันตี้ 12 ตี้วัดโสภณาราม ร่วมกับองค์การบริหารส่วนตำบลดอนแก้ว ร่วมกับกำนันผู้ใหญ่บ้านทุกหมู่บ้านทุกตำบลในอำเภอแม่ริม จัดงานหื้อมีก๋านหื้อเกียรติบัตรแม่ดีเด่น ป้อหลวงก็ดี อบต. ก็ดี จ้วยกั๋นเลือกมาเน่อ แม่ญิงตี้จะได้เรียกรับเกียรติบัตรนี้ นึ่ง ต้องเป๋นคนมีศีลมีธรรม บ่มีใผจัง สอง เลี้ยงลูกด้วยลำแข้งลำขา บ่ไปฝากกับป้ออุ๊ยแม่อุ๊ย สาม บ่ใจ้คนรวยเกินไป บ่ใจ้คนตุ๊กข์เกินไป อยู่ปอหื้อปอดี ผ่อจริยธรรมศีลธรรมดี เป๋นครอบครัวตี้มีความสุข บ่ผิดกั๋นเถียงกั๋น เมียบ่ไปนั่งเล่นไพ่ ผัวบ่ไปเซาะกิ๋นเหล้าเมายา เล่นไฮโล คบคนชั่วเป๋นมิตร อันนี้ห้ามบ่หื้อส่งเข้ามา แล้วมีหลายคนสงสัยว่าเอามาแข่งกั๋น จะได้รับเกียรติบัตร บ่แข่งนะ บ่แข่งหยังสักอย่างอะ เอาหื้อกู้คน ขอหื้อคัดเอาคนดีๆ มาเต๊อะ วันตี้ 12 ตั้งแต่ 9 โมงเตียวเตี้ยงนี้เต๊อะ มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋นเต๊อะ ถ้าใผมีอาหารก๋านกิ๋นจะมาสมทบก็ได้ มาจ้วยกั๋นสนับสนุนหื้อคนเป๋นคนดีนักขึ้น เถิงวันตี้ 5 ธันวาจะเอาป้อดีเด่นแถม จะสนับสนุนคนหื้อเป๋นคนดี หื้อชมรมสังคมเฮา ตี้ฮ้องว่าวิทยุชุมชน วิทยุชุมชน หื้อชุมชนเข้มแข็งขึ้น บ่ละเหินเปินคอ ฮู้จักก๋านใจ๊ก๋านจ่าย จะเป๋นข้าราชก๋านก็ได้ เป๋นลูกจ้างก็ได้ เป๋นอะหยังก็ได้ คัดจื้อมาเต๊อะ ฮัลโหล เออ เออ ชุดขาวเน่อ เออ อันแม่บ้านนี่บางคนเปิ้นบ่มีก็บ่เอาก็ได้เนาะ แต่คนตี้จะมาฟังเตสน์นั้นใส่ชุดขาว แม่บ้านตี้จะมาฮับรางวัลนั้น ฮับเกียรติบัตรนั้น ถ้ามีชุดขาวก็ใส่ชุดขาวมาเนาะ เออ ถ้าบ่มีชุดขาว เอาชุดเรียบๆ หน่อยเต๊อะ เอานุ่งเตี่ยวมานี่บ่ใค่เอาเน่อ เนาะ แม่บ้านดีเด่น แม่บ้านดีเด่นนะ นุ่งเตี่ยวมานี่บ่ใค่ตาหนูเฮ้ย มันบ่เปิง เข้าวัดเข้าวานะ นุ่งผ้าซิ่นเนี่ย ผ้าซิ่นบ่มี กระปะกระโปรงก็ยังแควนหน่อย แม่บ้านดีเด่น นุ่งเตี่ยวอย่าง สายเดี่ยวอย่าง โอ้ ผ่อก่อนเน่อ หื้อกรรมการผ่อก่อน พิจารณาเหียก่อน นุ่งเตี่ยวก้อมเหีย นุ่งสายเดี่ยวมาเหีย แม่บ้าน ก็อย่างอั้นเข้ามานี่ ตุ๊ลุงจะสไตล์ก่อนเปิ้นนะ มันดีเด่นบ่ได้ละ นุ่งอย่างเรียบๆ เนี่ย นุ่งอย่างสบายๆ มีขาวก็นุ่งขาวมา บ่หื้อใส่สายเดี่ยว บ่หื้อใส่เตี่ยวก้อม บ่หื้อนุ่งชุดดำมา สามสี่อย่างเนี่ย หมู่นั้นถ้าบ่มีก็บ่นุ่งมาก็ได้ เอ้า ใผยังบ่ลุก ลุกเหียเน่อ ลุกเต๊อะ ลุกเต๊อะ ไปแล้ว วันนี้เป๋นวันเยียะเวียกเยียะก๋านเน่อ ปิดมา 2 วันแล้ว วันเสาร์วันติ๊ดแล้ว มาฟังเตสน์ฟังธรรมโตยตุ๊ลุง ฮัลโหล ฮัลโหล มีคนมาบอกหื้อตุ๊ลุงว่า ถ้าดังโว่โว่ หื้อตุ๊ลุงตัดเหียก่อนเน่อ มันเปิ้นเกื้อเปิ้นนอนอยู่ตี้นอนอยู่ฟังตวย เปิ้นบ่ได้หลับ เอาแถมกำเน่อ อย่าไปหื้อมันดังโว่โว่ เอาแถมกำเต๊อะ ใผก็ได้ อย่าไปหื้อมันดังโว่โว่โว่ แล้วเวลาอู้โตยตุ๊ลุงนี่ อู้ก็จ๊าๆ หน่อย อย่าไปอู้โวย มันจะได้ฟังค่อยกั๋นหมด ค่อยบ้านค่อยเมือง เออ ก็ขอฝากกำนี้ไปเถิงตุ๊เจ้าพระนายก็ดี ญาติโยมตี้เป๋นลีเจ อันอู้หื้อคนอื่นฟังนี่อู้ชัดๆ หน่อย อู้จ๊าๆ หน่อย จะไปอู้โวยล้ำไป เสียงอ้อมแอ้มอ้อมแอมในคอปู้น ฟังบ่ใค่ฮู้เรื่อง เอ้า กดมาแถมใหม่เน่อ แม่ออกตะกี้นะ บ่ถ้าเสียอกเสียใจ๋หยัง หื้ออู้กั๋นลงส่งกั๋นปอ หื้อชุมชนมันเข้มแข็ง หื้อคนเฮาได้ปฏิบัติต๋ามในศีลในธรรม ฮัลโหล เจ้า เออ เจ้า โอ้ ถูกต้องแล้วกำนี้ มาจากดงป่าคอยนะเจ้า โอ้ ดงป่าคอยกา เจ้า เออ ฟังตุ๊ลุงทุกวันทุกวัน บ่ใจ้ตุ๊ลุงอะ เออ อันนั้นตุ๊ลุงไปอยู่โฮงยาปู้นลูก เจ้า เออ เออ 5 วันบ่ได้ เจ้า เออ อย่าไปเครียดเน่อ เจ้า เออ แปลงใจ๋ เอา ตุ๊ลุงบ่ได้เจ้า เออ แปลงใจ๋เอาเน่อ เจ้า ฟังตึงวันนะเจ้า โอ้ ฟังตึงวันตึงวันดีละ ยอดละ เจ้า เยียะก๋านตวยเนาะ เจ้า นึ่งข้าวตวย ดังไฟตวย กราบนมัสการเจ้า เจ้า เจริญพร เจ้า เออ ดีแล้ว ได้ฟังตวย ได้เยียะเวียกเยียะก๋านตวย บ่เสียก๋านเสียงาน หมู่ตี้หลับก็หลับอยู่ บ่ลุกเตื้อก็บ่เสียก๋านเสียงาน หลับตวย มันอย่างว่านะ โอ้ คนเฮานี่มันบ่เหมือนกั๋น เจ๊าก็มี ลุกขวายก็มี บ่ลุกกำแล้วก็มี ยุบเหล้าตะวา เออ เจริญพรเน่อ เจริญพร ครับ ไหว้สาตุ๊ลุง เออ ตุ๊ลุงสบายดีแล้วเนาะ เออ ตุ๊ลุงสบายดีแล้ว คิดถึงแหละตุ๊ลุง เออ เอ้า วันนี้ดีใจ๋เนาะ ครับผม เออ ถามได้ว่าตุ๊ลุง เออ อันนี้เนาะ บ่ใจ้ละปูน บ่ใจ้ละปูนเนาะ อยู่ตังหางดง อ๋อ อยู่ตังหางดงแพ่ ครับ เออ ตังท้าวบุญเรืองเนาะ อ๋อ ท้าวบุญเรืองแพ่เนาะ ครับ เคยโทรมาเนาะ ครับ เออ โอ้ บ่าเดี่ยวหางดงบุมเนาะจ้ะ สินค้าโอท็อป ครับ ครับ อันนี้ก็อยู่ในใก้ๆ บุรพาน่ะ โอ้ อั้นกา เออ คนบ้านกา อยู่คนบ้านครับ เออ เออ จ๋ำบ่ค่อยได้เลย นอหนู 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 เออ เออ ฟั่งฮีบนี่บ่ค่อยตัน บ่ค่อยได้ เออ เออ วันนี้ตุ๊ลุงไปกา วันนี้ไปกา ไปละ เออ เยียะก๋านหื้อก่อนแล้วไปละ ครับ ผมมันไปวันอังคารวันศุกร์อะ อ๋อ เออ ไปฟอกเลือด ฟอกเลือดกา ครับ อ๋อ ฮู้จักละ ครับ ฮู้จักละ เออ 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 เรื่องอะตุ๊ลุงขนาดนั้น เออ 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 วันนี้ได้ฟังเนาะ ครับ ได้ฟัง ใจ๋ดี เออ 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 วันนี้ก็อันยำหนังอะเหมาะ เออ ข้าวหมูแดงเนาะ ข้าวหมูแดงครับ เออ จ๋ำละ จ๋ำละ ครับ เออ ลุกแต่เจ๊าแล้วกา ครับ ลุกก็ฟัง เปิดฟังเนาะ เออ เอาละครับ ขอบคุณครับ บุญฮักษาเน่อ ครับผม เออ ปันหอมปันหายเน่อ อยู่หางดงเพ่ จ๋ำละ ตำมาอันจะจ๋ำเฮ้ย เออ โอ้ ชะตากรรมเหมือนกั๋น ไปฟอกเลือดเหมือนกั๋น เออ นึกว่าเป๋นตุ๊เจ้า ฮัลโหล ครับ ไหว้สาครับ เออ ก๋านแสดงต๋นเป๋นธุระธรรมกะนี่ง่าย ก็ขอหลวงพ่อจ้วยแนะนำต้านตี้ฟังรายก๋านนี้ด้วยนะครับ ครับ แนะนำว่าจะใด ครับ ก๋านแสดงต๋นเป๋นธุระธรรมกะในกุศลพิธีนะครับ ตี้วันสำคัญ ครับ แบบง่ายๆ นะครับ เออ ก็เดี๋ยวจะอธิบายเปิ้นฟังเนาะ ครับ ครับ แสดงต๋นเป๋นธุระมามกะ ขอเอาพระพุทธศาสนาเป๋นตี้ตั้งตี้เปิ้ง พุทธมามกะ มันได้หลายอย่างอะ อธิษฐานคนเดียวก็ได้ บ่แสดงก็ได้ ขอหื้อปฏิบัติธรรม ปฏิบัติธรรมก็เป๋นก๋านดีกั๋นนะ บ่าเดี่ยวนี้เปิ้นหงายของคว่ำมันไว้เมินละ แล้วบ่ได้เปิดหื้อใผผ่อ บ่าเดี่ยวนี้เปิ้นเปิดหื้อคนผ่อนักหนาปาป้าน มีคนเข้าใจ๋เรื่องพระศาสนา เรื่องกำสอนในตางพุทธศาสนา บ่ใจ้ว่าไปเผยแพร่หื้อคนแข่งกั๋น จ้างกั๋น สอนธรรมะธัมโมศาสนาของใผของมัน แข่งเอาปริมาณ ในพระพุทธศาสนานี่บ่ได้แข่งใผ ขอหื้อคนคนนั้นน่ะ จะเป๋นศาสนาไหนก็จ้างเต๊อะ ปฏิบัติธรรม เป๋นคนบ่คุยเจ้าหมู่ บ่คนหันแก่ตั๋ว บ่คนหันแก่ได้ บ่เอาประโยชน์ส่วนตั๋วนักเกินไป ต๋ามหลักโบราณเปิ้นว่า เรือล่มในหนอง ทองจะไปไหน เฮือล่มในหนอง เฮือต่างทองคำมา มันล่มในหนอง มันก็จะอยู่ในหนองนั้นนะ บ่ว่าจะเป๋นศาสนาไหน นิกายไหน ลัทธิไหน ขอหื้อเป๋นคนดีเต๊อะ มันก็เป๋นคนดีทั่วประเทศละ ตี้เฮาเดือดร้อนตึงวัน เดือดร้อนตึงวัน ก็เพราะคนบ่ดี ฮัลโหล ฮัลโหล ฮัลโหลครับผม ไหว้สาครับ เออ เจริญพร เออ มาจากแม่แตงครับ แม่แตงปุ้นเนาะ จากบ้านโป่งเนี่ยครับ อ๋อ ครับ ตุ๊ลุง ผมไปถามตุ๊ลุงแค่น้อยนะ เออ ถามมาเจื้อใด ตุ๊ลุงได้ยินครับ เออ ได้ยินก่ะ ครับผม ฮัลโหล เออ ได้ยินก่ะ เออ ผมมันฟังทางวิทยุมันดังโคตรเนาะ เออ น่าจะ คลื่นมันเข้าวิทยุอะ ถามมาเจื้อใด อัน ครับผม ผมไปวัด ผมไปก๋านฉันข้าวเลยนะ เออ แล้วมันมีคนเฒ่ามันตัก ผมก็ยังใส่บาตรแต่ก่อนอยู่อะ เออ เป๋นอย่างใดเนี่ย เอาอย่างใดกั๋นเนี่ย ผมบ่ฮู้เนาะ ผมก็หันเปิ้นก็ก๋านฉันข้าวไว้ก่อนแหละ แล้วก็ไปใส่บาตรมาดู โอ้ย เฮือล่มในหนองน่ะ มันจะไปไปตี้ไหนเนาะ ครับ ไหนๆ เฮาก็เอาไปใส่บาตรอยู่หั้นแล้ว ครับ ตึงจะไปอะเนาะ ครับ เปิ้นมาตัก โอ้โห ยังบ่ เออ ใส่บาตรแต่ก่อน แล้วเปิ้นมาก๋านฉันข้าวอยู่ เออ โอ้ ต๋ามใจ๋มันเต๊อะ ป่อยมันตักเต๊อะ บ่ถ้าสนใจ๋เนาะ ตานขันข้าวเนี่ยก่อนนี่ เปิ้นว่าหื้อป้อหื้อแม่กิ๋นเนี่ยก่อนเนี่ย เนาะ ครับผม เฮาอย่าไปตานหื้อป้อหื้อแม่ ครับ เออ หื้อป้อหื้อแม่กิ๋นเนี่ยก่อน แล้วก็ตาน ไอ้ไปใส่บาตรนั้นเป๋นเรื่องของเฮาเนาะ เออ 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 บอกว่า โห ขอหื้อป้อหื้อแม่กิ๋นเหียก่อนจ้ะ เนาะ โอ้ย อู้เขาม่วนๆ เนาะ ครับ เออ จะไปเอ็กไปแพร่ใส่กั๋น ตานหื้อป้อหื้อแม่ก่อน กิ๋นเหียก่อน แล้วเฮาก้อยไปบาตรเมื่อลูน ครับ อันตานกับข้าวมันเยียดมันยู้กั๋นเนาะ ครับ เออ ใส่บาตรนี่มันตึงเยียดมันยู้กั๋น ครับ เอา บัดถ้าว่าหยังเปิ้นเนอะ เปิ้นบ่เข้าใจ๋ ครับ เออ แต่ว่านี่ก็มีคนมาตานกับข้าว ครับ เปิ้นว่าอัน โอ้ ป้อเปิ้นก็ได้กิ๋นลำไยละ แม่ก็ได้กิ๋นลำไยละ ครับ อ้ายของเปิ้น เปิ้นต๋ายไปบ่ได้กิ๋นเนี่ย ครับ มาตานหื้อตุ๊ลุงเหียก่อน หื้ออ้ายเปิ้นกิ๋นเนี่ย อ๋อ มันความสบายใจ๋ของเขาเนาะ ครับผม ความสบายใจ๋ของเขา ครับ เออ ตานอ้ายเปิ้นกิ๋นเนี่ย บ่ใจ้หื้อตุ๊ลุงกิ๋นหรอก ครับ เปิ้นว่าอย่างอั้น เปิ้นเข้าใจ๋ ครับ ฮะ คือความกระจ่างครับผมนะครับ เออ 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 ไหว้สาครับ เจริญพรเน่อ เออ ดีแต๊ บ่เข้าใจ๋อะหยังตี้ไหนถามมาเน่อ ถามมาเต๊อะ หื้ออู้กั๋นลง หื้อส่งกั๋นปอ ออกปอฮ้ายปอดีเนี่ย ไปเอาใจ๋ก็ว่าลำไป ใค่ว่าหยังก็ว่า มันไปถูกนะ ฮัลโหล เออ โอ้ ดีแล้วเฮ้ย เออ มาได้ 5 วัน 5 เจ๊า เออ เออ ไปซ่อมเครื่องเนี่ย เออ เออ ฮะ เออ ไปยากะ แต่ว่าคนใค่ใจ๊ก็อย่าใจ๊จริงๆ อะเนาะ เออ อย่างรถน่ะกะ เข้าอู่เนี่ย ฮะ เออ เข้าอู่เหียก่อนเนาะ แล้วก็ได้อู้กั๋นดีๆ เออ เหมือนกั๋น เออ ต้นไม้บ่หน่วยไก่ต้น ฮะ อ๋อ ลูกศิษย์อะ ลูกศิษย์หัวแก้วหัวแหวนกำแล้ว โอ้ โอ้ จ้า เออ กำหูก็นักลูก ฮะ เออ เอาแตนกะ โอ้ ดีกะ ฮะ ไปถามตุ๊ลุงย้อนกะอี้หลังครับ อันตี้ แล้วมันจ๋ำบ่ได้อะ ตี้แพฮุดวานั่นหยังเนาะ ฮะ อ๋อ ตี้แพตี้ผมพูดมันตี้แพ เออ เนาะ แพฮุดวานั่น บ่ฮู้เรื่องอะ มันจ๋ำบ่ได้อะ ตี้มันหมายถึงอย่างเนี้ย อ๋อ ตึ๊ดกระแส แพฮุดวาน ดอนพนม ถมสมุทร ขุดธรณี คุยตุ๊เจ้า มีก่ะ คุยตุ๊เจ้า อันตี้มันบ่ดีนั้นก็มันบ่ใจ้ตุ๊เจ้าหรอก ตุ๊เจ้าดีๆ เนี่ย มาคุยเปิ้นน่ะ อย่างหมู่แต่ก่อนคุยครูบาศรีวิชัยนั่นก่ะ นั่นนะ คุยตุ๊เจ้านั่น คือตกตั๋ว ฮะ ตึ๊ดกระแส แพตวาน ฮะ อ๋อ มันบ่ดี มันขึด แพฮุดวานนั่น ย้ายประตู๋ ทวารนี่ ทวารนี่คือประตู๋ ย้ายประตู๋ ฮะ เออ มันบ่ใจ้อย่างนั้น มันควักออก มันควักออกหื้อกว้าง คือมันเป๋นธรรมะนะ คือแผ่อำนาจอะ เมียคิงก็เมียฮ้า เมียฮ้าก็เมียฮ้า เออ ข้างจะเป๋นเฝ้าทุกวันอะ เออ แพฮุดวาน วานนี่ประตู๋โล่งลึง อ๋อ ตึ๊ดห้วย ตึ๊ดแม่น้ำ เออ เปิ้นไปติดประจ๋ำลำไยหั้นละ โอ้ หื้อไป หื้อแปงน่ะเปิ้นเนี่ย ตอนเดียวข้างไปเฝ้าละ คือตอนนอก เออ เปิ้นไปจะได้หั้นแล้ว ไปตึ๊ดกระแสเปิ้น ตึ๊ดหนตางเปิ้น เออ ฮะ เออ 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 วางใจ๋ดีแล้วเนอะ เออ เออ เอา ยินดีเนอะ บุญฮักษาเนอะ เออ แผ่อำนาจ แผ่วาสนา ทับถมคนอื่น ฮัลโหล เออ อ๋อ สบายใจ๋แล้วบ่ ยินดีตวย เจ้า กิ๋นข้าวงานแล้ว เออ เมื่อใดได้กิ๋นแก๋งผักขี้เขียดนะ ว่าเล่นบ่ได้ เมื่อใดก็ได้เนาะ เออ เจริญพรเนอะ เอา 2 วัน 3 วันได้ยินข่าว ตำบลสันผีเสื้อเปิ้นบวชหื้อพระเจ้าแผ่นดิน ฮัลโหล นมัสการเจ้า เออ อันตุ๊ลุงเจ้า อย่างว่าตี้ อันใส่เข้าหิ้งพระตึงวันตึงวัน แล้วก็บางวันบ่ได้ใส่ เป๋นอย่างใดพ่องเนาะ คันเฮาบ่ลืมบ่เป๋น คันเฮาลืมเป๋นหยัง เจ้า ถ้าเฮาบ่ลืมนี่ บ่เป๋นหยังนะ ใส่พ่อง เจ้า บ่ใส่พ่องบ่เป๋นหยัง เจ้า มันเป๋นอามิสปู๋จา ปู๋จาด้วยสิ่งของ อ๋อ อันแต๊ๆ เนี่ยเปิ้นใค่หื้อปฏิปัตติปู๋จา ปฏิบัติธรรมไม่ได้แล้ว เจ้า เออ อันแต๊ๆ เนี่ยเปิ้นใค่หื้อปฏิบัติปู๋จา เจ้า ใส่เข้าพระเจ้าเป๋นอามิสปู๋จา บ่ใส่ก็บ่เป๋นหยัง เจ้า เออ บ่ดีบ่ฮ้ายแต๊ เจ้า บาปก็มี บุญก็มี เออ ก็เลยอยากหื้อฮู้ เออ อยากเฮียนรูปบรรยากาศเนี่ย เออ บรรยากาศเนี่ยเฮาบ่ได้ใส่ เป๋นหยัง เป๋นหยัง เจ้า ถ้าเฮาบ่ลืมก็ใส่นะ หื้อมันเต็มอกเต็มใจ๋เนาะ เจ้า เออ เจ้า เออ เจริญ ฮะ นมัสการนะเจ้า เออ เจริญพร อันตี้บ้านต้า บ้านร้องขี้ควาย เปิ้นบวชเนกขัมมะกั๋น ตึงต๋ำบลสันผีเสื้อ อะโหล เออ ไหว้สาตุ๊ลุงเจ้า เออ ไหว้สา บ้านป่าแกมาถึงแล้ว ขอถามหน่อยเดียวนะเจ้า โอ้ ถามได้ก่ะ คือว่าเข้าพรรษานี่เขาจะยัดผ้าเสื่อ ยัดหมอนน่ะ เอาอยู่ เออ เจ้า คนโบราณเปิ้นว่า ก๋างพรรษาบ่ดียัด เจ้า ยัดสุด ยัดผ้าสะลี ยัดหมอน เจ้า เจ้า เพราะ ขอถามตุ๊ลุง บ่ดีบ่ได้ บ่ดีเพราะอะหยัง เพราะว่าฝนมันตก มันนานๆ ได้ใจ๊ เจ้า เออ ถ้าอั้นบ่ได้ เจ้า เออ บ่คึดบ่จาหยังอะ อ๋อ เออ คือเหี่ยวมาว่าจะยัดหมอนแล้วถาม เออ ตุ๊ลุงได้ มันฝนตก เจ้า เออ มันได้หนุน เจ้า เออ ถ้าจะยัดก็ยัดเต๊อะ อ๋อ เป๋นหยังกะ เออ มันเป๋นหยัง บ่คึด หมอนมันไข่แปดไปหน่อย เออ เออ เหี่ยวเติมแล้วก็ เออ เออ เอาเติมมันได้ เจ้า เออ เป๋นหยัง มันเป๋นหยังกะ เออ ถ้าฝนตกอย่าไปเยะเน่อ มันได้หนุนเน่อ มันเตะอะ เจ้า เออ เออ แล้ว เออ มันเป๋นหยัง อ๋อ เจ้า เออ ตุ๊ลุงไหว้สาตุ๊ลุง เออ เออ คนแต่ก่อนนี่เปิ้นว่าหยังก็บ่ดี บ่ดี ฮัลโหล เออ เออ เข้าพระเนาะ เออ พอดีแม่เจ้านี่เปิ้นเป๋นคนแบบ เปิ้นแบบค่อยชอบไหว้พระสวดมนต์อย่างเงี้ย เออ เปิ้นก็เลยแบบใจนี่เปิ้นแบบว่า เออ แม่ใส่เข้าพระตี้ใดตี้ใดตี้ใดเลยอะ เออ คืออยากหื้อเปิ้นได้อย่างน้อยวันนึ่งได้บรรลุถึงพระห้อง แม่นน่ะเนาะ เกิดอานิสงส์ก็ค่ะ เออ บอกหื้อเปิ้นน่ะ เจ้า โอ้ ได้อานิสงส์กะ เออ คืออย่างน้อยเปิ้นได้บรรลุถึงแล้ว เออ เจ้ามาก็มีกังวลว่า เออ เออ เปิ้นได้ใส่เข้าพระ เออ เออ เปิ้นทำปฏิบัติ เออ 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 อ๋อ ถูกต้อง ถูกต้อง ถูกต้องแต๊ๆ กำเดียว บ่ใจ้จุหื้อเปิ้นตุ๊ร่มตุ๊จ๋มเนาะ เออ หื้อเปิ้นใส่ หื้อเปิ้นใส่หื้อได้เข้าไหว้พระเจ้า เนาะ ลุกมาก็ไปเฝ้าพระพุทธเจ้าหื้อกำ เออ เจ้า ขอบพระคุณเจ้า เออ เจริญพรเน่อ ตี้บ้านร้องขี้ควายนี่ เปิ้นเอาพระเจ้ามาไว้ คนเฒ่าปากั๋นไปใส่เข้าตึงวันตึงวัน ฮัลโหล ฮัลโหล ขอกราบนมัสการตุ๊ลุง เออ ละปูน ละปูน เออ บุญธรรม ครับผม เออ โอ้ ตุ๊ลุงสบายดีแล้วเนาะ โอ้ สบายดีแล้ว โอ้ ไปสี่ห้าเจ้า สองตุ๊ลุงหมดเลยเด้อ เออ ห้าเจ้าไปแล้ว เออ ตี้เปิ้นผ่านตี้เปิ้นมาเทศน์แต๊ในกะปิกะ โอ้ ดีกะ เห็นเนาะ เออ โอ้ จ้า เข้าใจดีนะครับ เออ ฟังเปิ้นตลอดนะครับ เออ แล้วก็ตุ๊ลุงกำลังหา ออกมาบ่ได้นะ ตุ๊ลุงออกโรงพยาบาลบ่ได้ วันเสาร์อะ เสาร์นะ เออ เสาร์อาทิตย์ตะวาเนี่ย ได้ 2 วัน เสาร์อาทิตย์ แล้วก็วันจันทร์ 3 วันมาเนี่ยเนาะ อ๋อ สบายดีนะเนาะ เออ ครับ กิ๋นข้าวแล้ว ใช่ ตุ๊ลุงก็ยังอยู่ ยังอยู่เนาะ อ๋อ ยังบ่ได้กิ๋นเตื้อ ขอหื้อตุ๊ลุงเป๋นร่มโพธิ์ร่มไทรของญาติโยมตังหลายเน่อ เออ เนาะ เออ นะครับ ขอกราบนมัสการตุ๊ลุง เออ มีหยังถาม เออ เออ ให้ก๋ำลังใจ๋ตุ๊ลุงเนาะ เออ หื้อก๋ำลังใจ๋กั๋น ครับผม ขอกราบนมัสการเน่อ เออ เจริญพรเน่อ ครับผม สวัสดีครับ เออ เอาละเนาะ บ่าเดี่ยวนี้มัน 7 โมงป๋ายละ ตุ๊ลุงจะหื้อปอนนะเน่อ ยกมือไหว้เน่อ เอา มีจะใดมานะ ปี้กั๋นน้องกั๋น ฮัลโหล เจ้า จ๋ำเสียงได้ก่ะ มันพักตี้ไหน ฮะ วันนี้อุ้มมือมาได้ไหนเนี่ย อันหยัง ใส่เครื่องพับแบบนี้สักเตื้อ ปุ้น ดอยหล่อ บ่ใจ้ แม่นละ บ่ใจ้ บ่ใจ้ บ่ใจ้เหรอ เจ้า เออ แม่สาหลวง บ่ใจ้ เออ หั้น ป่าตึง บ่ใจ้ เป๋นคนจีนนะ เดี๋ยวบ่ชัดนะ ฮะ เป๋นคนจีน เป๋นคนจีนนะ เจ้า อยู่ดอยหล่อปุ้น บ่ใจ้เหรอ บ่ใจ้ เออ อันตี้อันเป๋นเจ้าภาพระฆังก่อ อ๋อ ถูกต้องแล้วครับ เออ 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 ดีใจ๋ เออ ดีใจ๋ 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 เจ้า โอ้ อันบ่ อ๋อ ทุกอย่างเรียบร้อยเนาะ เออ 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 ก็ติดตุ๊ลุงอะ เออ ทางในก็มีเครื่องนึ่ง ทางวันเครื่องนึ่ง หลังบ้านเครื่องนึ่ง หน้าบ้านเครื่องนึ่ง ทางนั้นเครื่องนึ่ง อ๋อ ประมาณนั้นแหละ ไปหาตุ๊ลุงก็เอาไปเลย ฮะ ไปหาตุ๊ลุงวันนั้นเอาไปเลย เครื่องน้อยๆ พันสามเจ้าซื้อไป เออ แต่เอาไปซื้อตู้ที่นู่นอะ ไปที่อัน เนี่ย ก็ที่ไปซื้อหน้าเสียก็ เออ ที่หลักกลางอะ เออ เออ ไหนที่ว่าไอ้ที่ว่าตุ๊ลุงแนะนำที่ไหนวะ เออ ไปซื้อเครื่องมือนะตุ๊ลุง เออ ตี้ปุ้นอะ เจ้า ตี้เมืองแป้อะ เจ้า อ๋อ ไปเถิงเมืองแป้เหมือนกั๋น เจ้าตุ๊ลุงอะ ฮะ ตุ๊ลุงใช้ได้เจ้า เจ้า เจ้า เดี๋ยวให้แม่ไปเรื่องเจ้า เจ้า เจ้า ตุ๊ลุงใช้ได้เนาะ ไปซื้อ ไปเรื่องหลายอย่างนะ ไปสูงเม่นปุ้นนะ เจ้า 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 อ๋อ ตี้สายน่ะภูมิใจ๋แม่ ภูมิใจ๋ ตอนแรกมันตี้มันบ่ได้ใจ๋ดำ มันบ่งามเนาะ เออ บ่งาม มันไม่งาม แม่ซื้อตี้งามๆ เออ หาไปเจ้าซื้อกันได้เลย ภูมิใจ๋ได้ดีนะ เออ แม่งามตุ๊ลุง อ๋อ ใจ๊งามล่ะ เจ้า ตี้สูงเม่นปุ้นน่ะ เจ้า เจ้า อ๋อ ครับ บอกจื้อตุ๊ลุงหน่อย แม่จะได้ลดราคาเนี่ย จ้า โอ้ ตุ๊ลุง ตี้ปุ้นก็ติดใจ๋ตี้ตุ๊ลุง ตัวเนี้ยตุ๊ลุง นะ เขาฮับได้นะ เออ เจ้า พัฒนาไปอะ เออ เขาต้องซื้อเสื้อแบบเจ้า อันนี้เอาเลย จะไปถวายวัดนอก เออ วัดไหนเจ้า อันวัดตี้อันแม่เดี๋ยว วัดเจ้าฟังตีนะเจ้า เออ ฮับได้ ฮับได้อะ เออ แล้วตุ๊ลุงนี่เป๋นเจ้าเทวดาตุ๊ลุงนะ เออ เจ้าคำเจ้าแต๊เลยอะ เออ บอกว่ามาถวายตุ๊ลุงนี่ได้ลดราคาน่ะ เจ้า เออ ผมรู้อะ เออ เออ ตุ๊ลุงเขาสามารถฮับของเขาได้ครับ เออ เออ แต่ว่าเราจะเอาไปจนมันค่ำอะตุ๊ลุง เออ มาถึงบ้านก็จะ 3 ทุ่มตุ๊ลุง โอ้ มาค่ำ ไปค่ำ เจ้า เออ หนตางยากก่อ อันนี้มันเลยต้องบอกขับไปสองทางเจ้า เออ ทางนี้ตั้งมันก็ไปแล้วขากลับก็มาทางนี้ค่ะ เออ จ้ะ ไปออกเมืองแป้ปุ้นใก้หน่อย เจ้า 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 ถ้าไปออกเด่นใจ๋ ไก๋ แต่น้องบอกว่าไก๋ถ้าเกิดเจอมันจะตาย เออ เดี๋ยวเฮ็ดงานเลยอะ เออ มาทางยายตุ๊ลุง เออ มาทางนี้ก็ยายด้วยนะ อ๋อ อันนี้อะ 17 นิ้วใหญ่ก่ะ เออ เออ เอามาต๋ามตี้ตุ๊ลุงก่อ ตุ๊ลุงก่อนตอน เออ เอามาหื้อตุ๊ลุงก่อน แล้วตุ๊ลุงจะหื้อเขามาฮับเอาไป มันง่ายดี เออ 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 ถ้าไปปุ้นมันมีใผปอนปอนเออ เออ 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 ซีดี เป๋น 10 เออ มีของตุ๊ลุงอะ เออ มันมีอยู่ในร้านปุ้น จะหื้อเขามาหื้อ เออ เจ๊จะมาเมื่อใดอ่ะ ตี้ 12 เนาะ เออ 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 จะมาไว้หื้อ เออ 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 เนาะ เออ คางตวย โต๊ะหมู่ตวย เอามาถวายตุ๊ลุง แล้วตุ๊ลุงอย่าหื้อเขามาเอา เออ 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 เจ้า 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 ฮูปตุ๊ลุงเนาะ เจ้า บอะ เอาเก็บไว้นะ เอาใบเดียว เออ สองใบ สามใบ ไปไหนคนน่ะ เออ เจ้า พี่ได้ตั้งเก้าคนนะพี่ลุง ฮะ พี่ซื้อมาเจ็ดคนก่อน อ๋อ เจ็ดคนก่อน เจ้า เอาเจ็ดใบเหรอ เอาตู้นี้เลยเนาะ กันเจ็ดใบนี่ เจ็ดใบนี่ เอาไปใส่กรอบคนเดียว ใหญ่ ใหญ่ ใหญ่ก็ โอ้ ใหญ่กะ จ้ะ เออ บัตรไหน อันนั้นเป๋น เจ้า อย่าง เจ้า แล้วก็ เออ เรื่องกะ เอา เดี๋ยว มันบ่ต้องมาให้สักตัวเลย เท่ากับแค่เนี้ย เออ สักสี่ใบ สองตัว สี่ใบเนาะ ใส่กรอบหื้อ จ้ะ มอบปฏิทินน่ะ โอเค โอเค เออ ไม่ ปีหน้าเจ้ามีกับเจ้าลุง ฮะ เจ้าอยากจะกระเป๋าปีหน้า จะว่ากระเป๋าปีอะ เออ เจ้าก็มีกระเป๋าอะ เออ มี มีนะ มี เจ้าจะว่ากระเป๋าปี จะว่าตี้บ้านใบหนึ่งปี เออ อ๋อ มันใหญ่นะ มันบ่ใจ้ติดกระเป๋าหรอก จ้ะ เออ ติดกระเป๋าก็มี อ๋อ ใช่ ใช่ เออ ติดกระเป๋านะ เออ เออ แล้วนับถือเจ้าลุงนักๆ เลยนะเนี่ย เออ ดีอะ ยินดีตวย เจ้า เจ้า อันนั้นเจ้าลุงเนาะ เออ นมัสการเจ้าลุงเนาะ เออ เจริญพรเน่อ จ้ะ เออ บุญรักษา เอาปอนเน่อ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขอเชิญพุทธศาสนิกชนทุกท่านร่วมทำบุญผ้าป่าสามัคคี และร่วมเป็นเจ้าภาพโรงทานในพิธีทำบุญหนึ่งทศวรรษ 10 ปี ที่พักสงฆ์สถาบันธรรมาภิวัฒน์บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ในวันที่ 17 สิงหาคม 2565 เวลา 9 นาฬิกาถึง 15 นาฬิกา 30 นาที บุญใหญ่ 10 ปี มีครั้งเดียว ท่านสามารถร่วมทำบุญและเป็นเจ้าภาพโรงทาน ผ่านบัญชีธนาคารกรุงไทย สาขาประตูชัย ชื่อบัญชี ที่พักสงฆ์ธรรมาภิวัฒน์ เลขบัญชี 536 075 5318 ความเจริญมั่นคงอยู่ที่ความเสียสละ อดทนมั่นคงแข็งแรง แสวงหาความรู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง